యూట్యూబ్ ప్రేక్షక విద్యార్థులకు ధన్యవాదాలు. నేడు ఫైనల్ బీకామ్ విద్యార్థులకు అడ్వాన్స్డ్ కాస్ట్ అకౌంటింగ్ సబ్జెక్ట్ నందు థర్డ్ యూనిట్ ఆపరేటింగ్ కాస్టింగ్ సంబంధించి ఒక యూనివర్సిటీ క్వశ్చన్ పేపర్ ఎలా సాల్వ్ చేయాలో మేము ముందుస్తాము. క్వశ్చన్ పేపర్లో కంప్యూట్ కాస్ట్ ఫర్ రన్నింగ్ కిలోమీటర్ ఫ్రమ్ ది ఫాలోయింగ్ డేటా ఆఫ్ ఏ ట్రక్ ఎస్టిమేటెడ్ లైఫ్ వెహికల్ 1 lakh కిలోమీటర్. అంటే ఒక కిలోమీటరు ఒక ట్రక్కు 1,00,000 కిలోమీటర్లు దాని యొక్క జీవితకాలంతో ఈ కింద ఇన్ఫర్మేషన్ సంవత్సరానికి ఇవ్వడం జరిగింది. సంవత్సరంలో ఆ ట్రక్ తిరిగినటువంటి కిలోమీటర్స్ 15,000, యాన్యువల్ రన్నింగ్ 15,000 కిలోమీటర్స్, ఎస్టిమేటెడ్ లైఫ్ ఆఫ్ ది వెహికల్ 1 lakh కిలోమీటర్స్. ఈ ఇన్ఫర్మేషన్ తోటి మనము ఒక ట్రక్కు 1 కిలోమీటరు తిరగడానికి అయ్యేటువంటి వ్యయాన్ని లెక్కించాలి. ఇప్పుడు చూడండి, లెక్కలో ఏమి ఇచ్చాడంటే కంప్యూట్ ది కాస్ట్ ఫర్ రన్నింగ్ కిలోమీటర్ ఫ్రమ్ ది ఫాలోయింగ్ డేటా ఆఫ్ ఏ ట్రక్ ఎస్టిమేటెడ్ లైఫ్ ఆఫ్ ది వెహికల్ 1 lakh కిలోమీటర్స్, యాన్యువల్ రన్నింగ్ 15,000 కిలోమీటర్స్. కాస్ట్ ఆఫ్ వెహికల్, వాహనం యొక్క ఖరీదు 25,000 రూపాయలు. రోడ్ లైసెన్స్ సంవత్సరానికి 750 రూపాయలు. ఇన్సూరెన్స్ బీమా సంవత్సరానికి 700 రూపాయలు. గ్యారేజ్ అద్దె సంవత్సరానికి 900 రూపాయలు. సూపర్వైజర్ యొక్క జీతము సంవత్సరానికి 2,700 రూపాయలు. డ్రైవర్ వేతనము గంటకు 3 రూపాయలు. కాస్ట్ ఆఫ్ ఫ్యూయల్ పర్ లీటర్, అంటే 1 లీటర్ యొక్క ఇంధనం ఖరీదు 3 రూపాయలు. రిపేర్స్ అండ్ మెయింటెనెన్స్ పర్ కిలోమీటర్, మరమ్మతులు 1 కిలోమీటర్ ₹70. టైర్ అలొకేషన్ పర్ కిలోమీటర్, కిలోమీటర్ ఒక్కింటికి టైర్ల యొక్క ఖర్చు 90 పైసలు. అలాగే కంటిన్యూషన్, చార్జ్ ఇంట్రెస్ట్ ఎట్ 5% పర్ యానం ఆన్ కాస్ట్ ఆఫ్ ది వెహికల్, వాహనం ఖరీదు మీద వడ్డీ సంవత్సరానికి 5% లెక్కించమన్నారు. ద వెహికల్ రన్స్ 20 కిలోమీటర్స్ పర్ అవర్, గంటకి వాహనము 20 కిలోమీటర్లు తిరుగుతుందట. అండ్ 1 లీటర్ ఆఫ్ ఫ్యూయల్ గివ్స్ 20 కిలోమీటర్, 1 లీటర్ ఇంధనం పట్టిస్తే 20 కిలోమీటర్లు తిరుగుతుందని చెప్పేసి లెక్కలో చెప్పాడు. ఈ ఇన్ఫర్మేషన్ తోటి మనల్ని ఒక వాహనం అంటే ఒక ట్రక్కు 1 కిలోమీటర్ తిరగడానికి అయ్యేటువంటి ఖర్చుని లెక్కించమని అడగడం జరిగింది. ఫస్ట్ మనము దాన్ని ఈ విధంగా స్టేట్మెంట్లో చూపించాలి. ప్రీకాస్ట్, పర్టికులర్స్ వివరాలు, ప్రయాణం సంవత్సరానికి ఖర్చులు, పర్ కిలోమీటర్ కిలోమీటర్ ఒక్కింటికి ఖర్చులు. ఈ విధంగా 3 వరుసలు, వివరాలు, సంవత్సరిక ఖర్చులు, కిలోమీటర్ ఒక్కింటికి ఖర్చులు, 3 వరుసలు మెయింటైన్ చేసి హెడ్డింగ్ ఆపరేటింగ్ కాస్ట్ షీట్ ఆఫ్ ఏ ట్రక్ పర్ ది ఇయర్, సంవత్సరానికి ట్రక్ యొక్క ఆపరేటింగ్ వ్యయ నివేదికను చూపు స్టేట్మెంట్ అని చెప్పేసి హెడ్డింగ్ పెట్టాలి. అంటే ఒక ట్రక్కు 1 కిలోమీటర్కు వ్యయాన్ని చూపు నివేదిక అని చెప్పి హెడ్డింగ్ తెలుగులో రాయాలి. ఇప్పుడు ఇచ్చినటువంటి మొత్తం ఖర్చుల్ని మనము ఈ లెక్కలో 3 భాగాలుగా విభజించాడు. ఒకటి స్థిర ఖర్చులు, చూడండి, స్టాండింగ్ ఛార్జెస్ అంటే స్థిర ఖర్చులు, తప్పనిసరిగా చెల్లించే ఖర్చులు. స్టాండింగ్ ఛార్జెస్ ఆర్ ఫిక్స్డ్ ఛార్జెస్, స్థిర ఖర్చులు అంటే వాహనం తిరుగుదలతో సంబంధం లేకుండా తప్పనిసరిగా చెల్లించే ఖర్చుల్ని మనము స్థిర ఖర్చులు అంటాం. ఇప్పుడు రోడ్ లైసెన్స్ వచ్చేసి ఆర్టీఓ ఆఫీస్కి మనం 750 కట్టాలి, రోడ్ లైసెన్స్ ఫీ. ఇది తప్పనిసరిగా సంవత్సరానికి 750 కట్టాల్సిందే. నువ్వు వాహనం తిరిగినా తిరగకపోయినా, వాహనం ఈ నెలలో తిరగలేదండి, ఈ సంవత్సరం తిరగలేదండి, మేము కట్టమంటే డిపార్ట్మెంట్ వాళ్ళు ఒప్పుకోరు. కాబట్టి వాహనం తిరిగినా తిరగకపోయినా తప్పనిసరిగా రోడ్ లైసెన్స్ ఫీ 750 కట్టాల్సిందే. కాబట్టి ఇక్కడ ఇచ్చిన ఖర్చుల్లో మొట్టమొదటి ఖర్చుల విభాగాన్ని స్థిర ఖర్చులు అంటే తప్పనిసరిగా చెల్లించే ఖర్చుల్ని ఒక లిస్ట్ అవుట్ చేసి రాయాలి. తర్వాత నెక్స్ట్ మెయింటెనెన్స్ ఛార్జెస్, నిర్వహణ ఖర్చులు. ఈ నిర్వహణ ఖర్చుల్ని జనరల్గా రిపేర్స్ అండ్ మెయింటెనెన్స్, టైర్స్, ఇలాంటి ఖర్చులన్నీ కూడా మనము మెయింటెనెన్స్ ఖర్చులు కింద చూపిస్తాం. తర్వాత రన్నింగ్ ఛార్జెస్ అంటే చర ఖర్చులు, అంటే వాహనం తిరగడంతో సంబంధం ఉండే ఖర్చులు. వాహనం రన్నింగ్ని బట్టి ఈ ఖర్చులు మారుతూ ఉంటాయి. ఇప్పుడు
ఫ్యూయల్ ఇంధనం పెట్రోల్ లేదా డీజిల్ తీసుకోండి. వాహనం ఎక్కువ తిరిగితే ఎక్కువ ఇంధనం ఖర్చు అవుతుంది, తక్కువ తిరిగితే తక్కువ ఇంధనం ఖర్చు అవుతుంది. అసలు తిరగకపోతే పెట్రోల్ కానీ డీజిల్ కానీ ఖర్చు కాదు. కాబట్టి దీస్ ఎక్స్పెన్సెస్ ఆర్ డిపెండ్ అపాన్ ది రన్నింగ్ ఆఫ్ ది వెహికల్. వాహనం తిరుగుదలను బట్టి ఖర్చులు మారుతూ ఉంటాయి. కాబట్టి ఈ మార్పు చెందే ఖర్చుని చర ఖర్చులు ఆ రన్నింగ్ ఛార్జెస్ అంటారు. తప్పనిసరిగా చెల్లించవలసిన ఖర్చులు స్థిర ఖర్చులు అంటారు. మెయింటెనెన్స్ నిర్వహణ సంబంధించి టైర్లు ట్యూబ్లు ఇలాంటి ఖర్చుల్ని, ఈ రెండు ఖర్చుల్ని మెయింటెనెన్స్ ఛార్జెస్ అంటారు. ఈ విధంగా లెక్కలో ఇచ్చిన ఖర్చుల్ని 3 భాగాలు విభజించారు. ఫస్ట్ రోడ్ లైసెన్స్. క్వశ్చన్ పేపర్లో సంవత్సరానికి 750 రూపాయలు చెప్పుకున్నాడు. చూడండి, సంవత్సరానికి రోడ్ లైసెన్స్ యాన్యువల్ 750 అంటారు. అలాగే నేను లెక్కంతా బాగా చదువుకున్నట్లయితే రోడ్ లైసెన్స్ సంవత్సరానికి సంబంధించిన ఖర్చులు ఇక్కడ రాయాలి. ప్రయాణం సంవత్సరానికి రోడ్ లైసెన్స్ 750, బీమా 700 రూపాయలు క్వశ్చన్ పేపర్లో ఇచ్చున్నాడు. గ్యారేజ్ అయితే సంవత్సరానికి 900, సూపర్వైజర్ యొక్క శాలరీ, పర్యవేక్షకుని యొక్క జీతం సంవత్సరానికి 2700. తర్వాత ఇంట్రెస్ట్ ఆన్ వెహికల్ కాస్ట్ అంటే వాహనం మీద వడ్డీ 5% అన్నాడు. అంటే వాహనం కొనుగోలు చేసింది మనం 25,000 కాబట్టి 25,000 మీద ఇక్కడ ఇంట్రెస్ట్ ఆన్ వెహికల్ వచ్చేసి 5% అని చెప్పేస్తున్నాడు. కాబట్టి మనము చూడండి, ఈ 5% ఎప్పుడు కూడా మనం దేనికి క్యాలిక్యులేట్ చేయాలంటే వాహనం ఖరీదు మీద క్యాలిక్యులేట్ చేయాలి. చార్జ్ ఇంట్రెస్ట్ at 5% per annum on cost of the వాహనం ఖరీదు 25,000 మీద 5% మనం క్యాలిక్యులేట్ చేయాలి. అంటే మనం అప్పు తెచ్చి వాహనాన్ని కొన్నాం కాబట్టి వడ్డీ తప్పనిసరిగా మనం చెల్లించాలి. వాహనం తిరగలేదు కాబట్టి వడ్డీ చెల్లించలేబట్టి ఒప్పుకోరు. కాబట్టి తప్పనిసరిగా చెల్లించేటువంటి స్టాండింగ్ ఛార్జెస్లో భాగమైనటువంటి ఇంట్రెస్ట్ ఆన్ వెహికల్ కాస్ట్ 25,000 మీద 5% కడితే సంవత్సరానికి 1200. ఇక్కడ 1, 2, 3, 4, 5 ఇచ్చిన ఖర్చుల్లో 5 ఖర్చులు స్థిర ఖర్చులు కాబట్టి సంవత్సరానికి ఇచ్చేసే చక్కగా మనము 5 రాసేసాం. రోడ్ లైసెన్స్, ఇన్సూరెన్స్, గ్యారేజ్ రెంట్, సూపర్విజన్ అండ్ శాలరీ, ఇంట్రెస్ట్ ఆన్ వెహికల్ కాస్ట్. మొత్తం స్థిర ఖర్చులు వచ్చి 6,300 రూపాయలు ఖర్చు అయింది సంవత్సరానికి. సంవత్సరంలో వాహనం తిరిగింది 15,000 కిలోమీటర్స్ అని లెక్కలు ఇచ్చున్నారు. సో ఈ మొత్తం స్టాండింగ్ ఛార్జెస్ 6,300ని 15,000 కిలోమీటర్ల చేత భాగించినట్లయితే 1 కిలోమీటరు తిరగడానికి వాహనానికి అయినటువంటి స్థిర ఖర్చు 42 పైసలు కిలోమీటర్ కాస్ట్ స్టాండింగ్ ఛార్జెస్. అలా వేసిన తర్వాత నెక్స్ట్ రెండవ హెడ్డింగ్ మెయింటెనెన్స్ ఛార్జెస్, నిర్వహణ ఖర్చులు. వాహనం నిర్వహించడానికి, రన్ చేయడానికి మెయింటెనెన్స్, రిపేర్స్ అండ్ మెయింటెనెన్స్ వచ్చేసి లెక్కలో వాడు డైరెక్ట్గా కిలోమీటర్కి ఇచ్చేస్తున్నాడు. చూడండి, రిపేర్స్ అండ్ మెయింటెనెన్స్ పర్ కిలోమీటర్ 1.75 రూపీస్ అన్నాడు. అలాగే టైర్ అలికేషన్, టైర్ల యొక్క కేటాయింపు ఖర్చు కిలోమీటర్ 90 పైసలు అన్నాడు. ఈ 2 కిలోమీటర్ ఒక్కింటికి ఇచ్చేసాడు కాబట్టి వీ నీడ్ నాట్ క్యాలిక్యులేట్, డైరెక్ట్గా వాటిని తీసుకుపోయి మనం స్టేట్మెంట్లో చూపించవచ్చు. మెయింటెనెన్స్ ఛార్జెస్, రిపేర్స్ అండ్ మెయింటెనెన్స్ పర్ కిలోమీటర్ ₹1.50 క్వశ్చన్ పేపర్లు ఇచ్చాడు. టైర్స్ అలికేషన్ క్వశ్చన్ పేపర్ 90 పైసలు ఇచ్చాడు. కాబట్టి నెక్స్ట్ ఫైనల్గా రన్నింగ్ ఛార్జెస్ ఆర్ వేరియబుల్ ఛార్జెస్, చర ఖర్చులు అని చెప్పి చూపించాలి. ఇందులో ఫ్యూయల్ వచ్చేసి లెక్కలో ఏం చెప్తున్నాడంటే, ఫ్యూయల్ చూడండి, కాస్ట్ ఆఫ్ ది ఫ్యూయల్ పర్ లీటర్. 1 లీటరు ఇంధనం కొనుగోలు చేయాలంటే, డీజిల్ కొనుగోలు చేయాలంటే 3 రూపాయలు ఖర్చు అని చెప్పి లెక్కలో ఇచ్చాడు. ఇప్పుడు లెక్కలో వచ్చేసి 1 లీటర్ ఫ్యూయల్ గివ్స్ 20 కిలోమీటర్స్. 1 లీటర్ కానీ ఇంధనం పట్టిస్తే 20 కిలోమీటర్లు తిరుగుతుందంట. 1 లీటర్ కానీ ఇది వచ్చి 3 రూపాయలు అవుతుంది. ఇప్పుడు దీన్ని బట్టి మనం వర్కింగ్ ఫ్యూయల్ కాస్ట్ మనం ఎలా కనుక్కుంటామంటే, ఇక్కడ చూడండి, ఫ్యూయల్ క్యాలిక్యులేషన్. 1 లీటర్ వచ్చేసి 20 కిలోమీటర్లు తిరుగుతుంది, 20 కిలోమీటర్లు కవర్ చేస్తుంది. 1 లీటర్ కాస్ట్ వచ్చేసి 3 రూపాయలు లెక్కలు చెప్పాడు. అంటే 3 రూపాయలు పెట్టి మనం ఫ్యూయల్ పెట్టిస్తే 20 కిలోమీటర్స్ కవర్ చేస్తుంది. అంటే 20 కిలోమీటర్స్ 3 రూపాయలు అయితే 1 కిలోమీటర్ ఎంత అంటే 1/20 × 3 రూపీస్ అయితే కిలోమీటర్ ఒక్కింటికి 15 పైసలు అవుతుందన్నమాట. సో ఈ 15 పైసలు మనము ఇక్కడ చూపించాలి. ఫ్యూయల్ 3/20 అంటే 20 కిలోమీటర్స్ 3 రూపాయలు అవుతుంది. కిలోమీటర్కి ఎంత అంటే 3/20 15 పైసలు. దాని యొక్క వర్కింగ్ పక్క పేజీలో మీకు చూపించాను. అలాగే డ్రైవర్ వేజెస్ లెక్కలో ఏం చెప్పాడు చూడండి. డ్రైవర్ వేజెస్ వచ్చేసి డ్రైవర్స్ వేజెస్ పర్ అవర్, గంటకి డ్రైవర్ యొక్క వేతనం 3 రూపాయలు అని చెప్పేసి.
ఇక్కడ ఇంకొక విషయం ఏం చెప్పాడంటే లెక్కలో ద వెహికల్ రన్స్ 20 కిలోమీటర్స్ పర్ అవర్, గంటకి 20 కిలోమీటర్ల వాహనం తిరుగుతుందట. మరి డ్రైవర్ లేకుండా తిరగదుగా, డ్రైవర్కి 3 రూపాయలు ఇవ్వాలి వేతనం గంటకి, అంటే 3 రూపాయలు ఇస్తే 20 కిలోమీటర్లు తిరుగుతుంది మనం. కాబట్టి ఇప్పుడు చూడండి దాని యొక్క క్యాలిక్యులేషన్, డ్రైవర్ యొక్క వేజ్ క్యాలిక్యులేషన్. డ్రైవర్కి గంటకి 3 రూపాయలు ఇవ్వాలి, ప్రతి గంటకి 20 కిలోమీటర్లు వాహనం తిరుగుతుంది. మరి డ్రైవర్ యొక్క వేజ్ క్యాలిక్యులేషన్ ఏంటంటే 20 కిలోమీటర్స్ 3 రూపాయలు డ్రైవర్కి ఇస్తే 1 కిలోమీటర్ ఏంటంటే మనము 15 పైసలు, 1/20 × 3. ఈ 15 పైసలు మనము ఇక్కడ ఆన్సర్ షీట్లో డ్రైవర్ ఏజ్ 3/20, ఇది కూడా 15 పైసలు వచ్చింది. నెక్స్ట్ డిప్రిసియేషన్, తరుగుదల ఎప్పుడు కూడా క్వశ్చన్ పేపర్లో మనకి ఎక్కడ చూసినా కూడా తరుగుదల అనేది కనపడదు. డిప్రిసియేషన్ మనము ఇండైరెక్ట్గా ఉన్న ఇన్ఫర్మేషన్ బట్టి, అంటే కాస్ట్ ఆఫ్ ది వెహికల్, వాహనం ధర 25,000 రూపాయలు ఇచ్చాడు, వాహనం యొక్క అంచనా పెట్టిన జీవితకాలం 1,00,000 కిలోమీటర్లు ఇచ్చాడు. ఈ రెండింటి ఆధారంగా మనము తరుగుదల లెక్కిస్తాం. సో తరుగుదల క్యాలిక్యులేషన్ చూడండి. డిప్రిసియేషన్ ఈజ్ ఈక్వల్ అసెట్ వాల్యూ బై ఎస్టిమేటెడ్ లైఫ్. అంచనా కట్టిన అంటే ఆస్తి ఖరీదు బై అంచనా కట్టిన జీవితకాలం. ఆస్తి ఖరీదు 25,000, అంచనా కట్టిన జీవితకాలం 1,00,000 కిలోమీటర్లు. 1,00,000 కిలోమీటర్కి 25,000 అయితే 1 కిలోమీటర్కి 25 పైసలు వచ్చింది తరుగుదల. ఈ విధంగా తరుగుదలని ఆస్తి ఖరీదు, అంచనా కట్టిన జీవితకాలం యొక్క ఆధారంగా మనం తరుగుదల లెక్కించాలి. అది కిలోమీటర్కి 20 పైసలు వచ్చింది. ఇప్పుడు కిలోమీటర్కి 25 పైసలు వేస్తాం. ఇప్పుడు మొత్తము పర్ కిలోమీటర్ స్థిర ఖర్చులు వచ్చే స్టాండింగ్ ఛార్జెస్ 42 పైసలు, అంటే మొత్తం 6,300. 15,000 కిలోమీటర్కి 6,300 అయితే 1 కిలోమీటర్కి 6,300 డివైడెడ్ బై 15,000 కిలోమీటర్లు ఇస్తే 42 పైసలు వచ్చింది. మెయింటెనెన్స్ వచ్చేసి రిపేర్స్, టైర్స్ వాడే డైరెక్ట్గా క్వశ్చన్ పేపర్లో కిలోమీటర్ ఒకటికి ఇచ్చేసారు. రిపేర్స్ ₹1.50 అన్నాడు కిలోమీటర్. టైర్స్ అలికేషన్ వచ్చేసి కిలోమీటర్ ఒకటి 90 పైసలు అన్నారు. ఇక చెర ఖర్చులు వచ్చేసి రన్నింగ్ ఫ్యూయల్ వచ్చేసి కిలోమీటర్ 15 పైసలు వర్కింగ్లో చూపించాం. అలాగే డ్రైవర్స్ వేజెస్ కూడా వర్కింగ్లో చూపించాను, కిలోమీటర్ 15 పైసలు. అలాగే డిప్రిసియేషన్, ఆస్తి కొన్న ఖరీదుపై అంచనా కట్టిన జీవితకాలం ప్రకారము కిలోమీటర్ ఒకటికి 25 పైసలు. ఇప్పుడు మొత్తము ఖర్చులన్నీ కూడా పర్ కిలోమీటర్ కూడితే స్థిర ఖర్చులు, మెయింటెనెన్స్ ఖర్చులు, చెర ఖర్చులు అన్నీ కలిపి ట్రక్కు 1 కిలోమీటర్ తిరగడానికి ₹3.62 ఖర్చు అవుతుంది. ఇప్పుడు ట్రక్కుకి మనం ఎవరైనా వచ్చి మీ ట్రక్ని మాకు రెంట్కి ఇవ్వండి అన్నప్పుడు ఎంత ఛార్జ్ చేయాలా యజమానిగా ఈ యొక్క ఆపరేటింగ్ కాస్ట్ షీట్ని బేస్ చేసుకొని ఆ రేట్ ఫిక్స్ చేస్తాడు. సపోజ్ గూడూరు నుంచి నిమ్మకాయలు గుంటూరుకి తీసుకుపోవాలా, ఎంత ఖర్చు అవుతుందంటే ఇప్పుడు మనకు కిలోమీటర్ ఒకటికి ₹3.62. 1 కిలోమీటర్ ట్రక్ తిరగాలంటే ₹3.62. దానికి యజమాని ఒక 40 పైసలు లాభం వేసుకున్నాడు అనుకో కిలోమీటర్కి, మొత్తం ₹4.02. ఈ విధంగా కిలోమీటర్ తిరగాలంటే ₹4.02 అవుతుందండి. రాను బాను లేదా పోను 1000 కిలోమీటర్లు అనుకో 1000 × 4 ఇంత ఖర్చు అవుతుందని చెప్పచ్చు. అంటే రెంట్కి ఇచ్చేటువంటి సందర్భాల్లో యజమాని ఎంతకి రెంట్కి ఇవ్వాలా అనే దాన్ని దేని బేస్ చేసుకొని చెప్తారంటే ఈ ఆపరేటింగ్ కాస్టింగ్ ఆధారం చేసుకొని ఈ యొక్క కాస్ట్ షీట్లో, ఆపరేటింగ్ కాస్ట్ షీట్లో వచ్చినటువంటి కిలోమీటర్ కాస్ట్ని బేస్ చేసుకొని దానికి ప్రాఫిట్ మార్జిన్ వేసుకొని రెంట్ ఫిక్స్ చేయడం జరుగుతుంది. ఈ విధంగా లెక్క చక్కగా చదువుకొని అర్థం చేసుకుంటారని ఆశిస్తూ మరొక లెక్కలో మిమ్మల్ని కలుస్తాను. అప్పటిదాకా సెలవు. ధన్యవాదాలు.